హాయ్ ఫ్రెండ్స్. ఇది వచ్చేసి 4440 ఐసి స్టీరియో యాంప్లిఫైర్ ఇది. ఈ యాంప్లిఫైర్లో వచ్చేసి మనకి స్పీకర్లో సౌండ్ అనేది రావట్లేదు. ఈ సర్క్యూట్లో మనకి ఏ ప్రాబ్లం వల్ల అలాగ అవుతుందో చెక్ చేసి ఇప్పుడు రిపేర్ చేసి చూపిస్తాను మీకు. ముందుగా వచ్చేసి స్పీకర్లో కనెక్ట్ చేసి చూపిస్తాను. ఫ్రెండ్స్, ఒక సెక్షన్ అయితే మనకి అసలు సౌండ్ అనేది రావట్లేదు. ఇంకొక సెక్షన్ వచ్చేసి డిస్టర్బెన్స్ కింద వస్తుంది ఇది. ఫ్రెండ్స్, ముందుగా మీరు ఐసీలు అనేవి హీట్ అవుతున్నాయి లేవు చూసుకోవాలి. సెట్ అనేది మీకు ఆన్ చేసిన వెంటనే కొన్ని సెకండ్లోనే ఐసీలు అనేవి షార్ట్ అయితే మనకి ఐసీలు ఎక్కువగా హీట్ అవుతాయి ఫ్రెండ్స్. మనకి ఒకవేళ అలాగా ఎక్కువగా కనుక హీట్ అవుతుంటే ఐసీలు అనేవి కంప్లైంట్ మనకి. ఫ్రెండ్స్, ఒకవేళ మీకు ఐసీలు అనేవి హీట్ అవ్వకపోతే ముందుగా మీరు స్పీకర్ వైర్లు అనేవి కనెక్ట్ చేసి ఈ ఐసీ పిన్నులు అనేది టచ్ చేసి చూడాలి. మీరు ఐసీ పిన్నుల్ని టచ్ చేసినప్పుడు మనకి స్పీకర్లో హమ్మింగ్ సౌండ్ అనేది వస్తుంది. ఒకవేళ మనకి టచ్ చేసినప్పుడు హమ్మింగ్ సౌండ్ అనేది వస్తే ఐసీ కంప్లైంట్ అనేది లేనట్టు మనకి. ఒకవేళ మనకి ఏ సౌండ్ రాకపోతే ఐసీ అనేది షార్ట్ అయినట్టు. ఫ్రెండ్స్, కొన్ని సార్లు అయితే మనకి ఈ ఐసీ షార్ట్ అయినప్పుడు ఒకసారి అయితే చిన్న వాల్యూమ్ వస్తుంది మనకి. కొన్ని సార్లు అయితే అసలు సౌండ్ అనేది రాదు. కొన్ని సార్లు వచ్చేసి మనకి ఒక సాంగ్ అనేది వచ్చి తర్వాత వాల్యూమ్ అనేది తగ్గిపోవడం జరుగుతుంది. కొన్ని సార్లు అయితే వాల్యూమ్ అనేది ఫుల్గా వస్తుంది, కానీ డిస్టర్బెన్స్లు అయితే వస్తాయి. ఫ్రెండ్స్, ఇంకొన్ని సార్లు అయితే మనకి వాల్యూమ్ అనేది కట్ అవుతా పెరుగుతా వస్తుంది. ఆ విధంగా ఉన్నప్పుడు కూడా మనం ఐసీ షార్ట్ అయిందని అనుకోవాలి. ఫ్రెండ్స్, ఈ సర్క్యూట్లో వచ్చేసి ఐసీలు అనేవి హీట్ అవుతున్నాయి. ఈ ఐసీలు అనేవి కంప్లైంట్. ఇప్పుడు ఈ ఐసీలు అనేవి చేంజ్ చేసి చెక్ చేసి చూద్దాం ఫ్రెండ్స్ మనం.
ఫ్రెండ్స్ ఈ సెట్ అనేది చెక్ చేసి చూద్దాం ఇప్పుడు. FM mode, AUX mode, Bluetooth mode, paired, ఫ్రెండ్స్ ఈ వీడియోలో మీకు ఇంకేమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఈ యాంప్లిఫైర్ల కోసం ఆల్రెడీ నేను కొన్ని వీడియోలు చేశాను, ఆ లింకులు వచ్చేసి నేను డిస్క్రిప్షన్లో పెడతాను. ఫ్రెండ్స్ ఈ వీడియో నచ్చితే లైక్ చేసి నా ఛానల్ని సపోర్ట్ చేయండి ఫ్రెండ్స్.